不过讲到个新闻先，就一样嘢就系讲驻日美军咧将会设一个新司令部啊，嚟应对台湾有事啊。呢个咧嚟自咧法国媒体嘅报道。咁呢张新闻啊，真系相当之有意思啊。点解咧？好似系警告紧中国啊，用行动。我而家喺日本咧就做咗个嘅统合军司令部。嗱，呢啲全部系一个备战式嘅状态，相当之有形有势。日本经济新闻报道咧，就系话咧，驻日美军将会成立呢个统合军司令部啦，扩大日美军嘅功能，加强日本自卫队之间嘅合作。嗱，呢啲就系表面上嘅一个嘅所谓嘅合作嘅一个原因啦，加强合作，即系加强佢哋互相嘅沟通功能。但系原因咧，都系考虑到系台湾有事，朝鲜嘅动向，即系话美国依然系好想咧喺呢个嘅地区进行佢哋嗰个挑动一个嘅代理人战争咧，符合到唔同超级大国正面呢个嘅决战，但问题用军事嘅手段啦去拖低呢个对手，俄乌战争系一个嘅模式。咁于是乎咧就好啦，见到台湾咧就系、是、个问题咧，似乎系间接上咧就系、是、因呢件事咧就摆上一个好重要嘅位置啦。咁根据咧就台湾嗰方面睇咧，就话亚洲周边嘅安全保障环境恶化，即系咧其实咧潜台词咧就系话美军咧美国咧就系已经开始主动咧挑动呢个亚太地区嗰个嘅地缘政治嗰个不稳。咁啊呢个嘅美军统合军嘅司令部咧系赋权咧系合作指挥，即系美日军队起路指挥啦。所谓话咧台湾有事，日本有事，即系日本有事咧系此言不虚嘅，因为咧由美国去指挥嘛。咁啊好啦，咁啊睇另外一单新闻啦。另外一单新闻咧就系嚟自美国嘅，远在美国咧，我哋咧有动作。美国嘅中国嘅驻美大使咧谢峰咧就提到一点，即系佢个演讲里边咧就提到一点，强调话中美关系大到不能倒。双方应该以和为贵，守住不冲突、不对抗嘅底线。佢再次警告，台湾问题系中美关系嘅一道不可超越嘅红线。中用支持台独，听住呢四个字，引火焚身。我哋外交部啊，谢峰都系属于外交部啦，提出咗两条红线。跟住最近呢亦都立咗一个嘅规矩。呢、这个规矩呢亦都好受当时嘅瞩目，就係话呢中国外交部网站发布咗中国关于互不首先使用核武倡议嘅工作文件，7月22号。换言之呢，外交部连续由唔同嘅大员去画咗条红线。头先阿尚峰交代咗啦，我唔重复。就南海方面，唔系警告菲律宾，系警告美国。我就拆你船。第二方面，讲俾你知，台湾系一条不可穿越嘅红线。你嚟搞嘅话咧，你会引火焚身。呢啲完全系非常之具有压力嘅说话，唔轻易口，唔轻易讲得出噶。尤其是谢峰喺美国自己身在，警告美国。跟住话，如果真系中美中西一战嘅话咧，之前我哋都做咗个规矩，我哋咧唔会首先使用核武，即系话嗱，打还打，我立个规矩，我就首先我哋唔打住。咁人话咧，喂，咁你咪好似自绑手脚啦，你咪好似好仁义道德。咁啊，加入金一南啊，金一南系军方嘅文胆嚟嘅，咁啊即系文官嚟嘅，即系。佢虽然系将军，但文官嚟，咁解释到其实话，首先第一样嘢咧就系话，作为中国五常之一啦，佢倡议呢样嘢，嗱，我首先唔会用呢个嘅核武嘅，但系完全系反映紧美国嗰个核武挑衅嗰个态度。原来咧，美国咧就有声音啦，嗱，当然啦，佢就唔系用佢哋白宫嘅声音啦，就系喺佢哋有啲声音喺华盛顿咧就话，如果我哋嘅俄乌南，美国俄乌南一定要介入第一岛链。或者系所谓亚太地区事务嘅话，遭受到袭击嘅话咧，我哋会使用核武。咁所以话咧就要好啦，
点解我哋用核唔用核武嚟到反应佢咧？咁咪好笨啦、啊、咁。我哋唔首先使用核武，但系我可以话俾你知，你唔可能会有第二次核武，即系话我哋好定会反击你。但问题咧，我哋要立一个榜样。呢、这个金一南，金一南话，因为点解咧？我哋作为一个大国，我哋要树立一个标准，一个模范。全世界咧拥有核武嘅国家，除咗五常之外咧，就一共加埋四个啦，仲有即系一共系九个国家，印度啊、巴基斯坦啦、朝鲜同埋以色列啊，仲有好多国家，全个联合国咧有193个国家。所以话我知道，我预计到个冲突会嚟到，亦都有相当之大嘅军事冲突风险嘅时候，我话俾大家知，我唔会用核武先。呢、这个就俾大家知道，我咧系用咗我哋嘅规矩。如果美国用核武先嘅话，冇怪我。全世界都知道最嬲尾个结果，亦都知道嗰件事边个丢出嚟，好严重。嗱，即系我俾个比喻啦，即系用我最短嘅方法，大家系介绍呢个 concept，叫 conceptualize，即系点解都几复杂啊？系咪？因为点解咧？而家有情报咧就话，中国咧将会号召军人咧第二次入伍啊，亦都系扩大咗战略物资嗰个嘅进口，咁好多。形式咧，你似乎除咗口讲之外咧，仲系似乎系备战，实际上真系备战都未定。好啦，咁我点 conceptualize 咧？首先第一样嘢咧就系话，成个事中美关系而家系点样情况？如果讲到话立两条红线，跟住系讲个规矩嘅话咧，大概咧将会上梅花桩。大家睇过黄飞鸿啲电影啦就会上梅花桩。梅花桩系咩啊？地下全部系刀刀剑剑，上去咧就一定有一个人。落翻嚟，即系落翻嚟，你上翻去噶啦，系已经上梅花桩。一讲到核武嗰个嘅所谓嘅大家嘅条件咧，就系嗱呢个咧就会上梅花桩。咁但系中国都真系好似关德兴，似黄飞鸿。嗱，我哋其实讲晒所有嘢噶啦，即系同阿石师傅讲话啦，你真系唔好挑衅我，请你唔好真系以为你好打得，你唔好伤害我啲徒弟，你唔好挑衅我。好啦。我舞狮，大家知道舞狮，我哋嘅中国传统系点嘅啦？狮有三种颜色，分别代表刘关张，黄色系刘备，红色系关公，黑色系张飞。先头我哋大家系舞黄狮，刘备嗰只，点解？黄狮代表长和，大家系庆祝中美关系啊，系嘛？我哋先头系舞黄狮。后来我哋舞红狮，关公啊，代表财气，咪中美合作啊！但系你而家就不单止舞黑狮，仲有一样嘢，我哋舞狮过程里边嚟讲咧，你做多好多样嘢咧，系唔应该做噶。舞狮最忌边样咧？有三样嘢：挑起单脚，即系话咧你系漏抽；第二样向我眨眼，系挑衅；仲有你想咬我狮尾。你即系侮辱我。美国做足呢三种动作，咩叫咬狮尾？眨眼、单脚做晒。但当然佢话我唔系啊，我仲系冇紧黄师傅，你咧就系依然啊，黄师傅嚟同你仲有一个咩啊客气？唔系啦，你根本咧同冇黑师冇分别。黑师咧，黑师系代表张飞，系代表武，即系武行啊，即系代表武行噶啦，你打到。都仲不得已，而家话俾你知，大家已经冇紧黑丝噶啦。好啦，我咪同你砌咯，咁即系大家睇过啲黄飞鸿电影，无论系你睇呢个关德兴也好，或者睇呢个李连杰，都知道舞狮嗰个场面系点噶啦。可能你斗紧，你再斗嘅话上梅花桩，梅花桩就系个合照。咁所以啦，好清楚 conceptualize 呢样嘢就话咧，如果根据王毅、谢峰分别喺台湾同埋南海方面咧，同你。画下所谓嗰个叫做红线，跟住由咗外交部亦都22号提出一样嘢咧，系叫互不使用核武嘅时候咧，都讲俾你知就系互不使用核武嘅意思咧，唔系咩嘅，你觉得话呢样嘢系我哋即系叫示弱，又话俾你知，请上梅花桩，请你上梅花桩，我哋上去，我哋准备好噶啦，系咪上梅花桩？你嚟唔嚟？咁
呢样嘢都唔系净系威胁呢个美国嘅、哦，上梅花桩嘅时候咧，唔系净系女人支支豆，其他嘅人啲流罗啊，或者嗰啲后边嗰度喝彩啲人咧，即系要醒目。咁即系换言之咧，你都可以用到个咁强烈嘅信号，你知咧，你靠边站嘅话要小心啲。呢、这个亦都系间接咧，系突破咗美国嘅最大嘅软肋。美国咧，只系靠呢个嘅所谓叫做佢哋嗰个嘅体系啊。美國嗰個體系，佢哋嗰個西方陣營咧嚟到壓到，試圖壓到中國同埋俄羅斯。咁當話要上梅花桩嘅時候咧，大家清楚啦，血戰嚟嘅，係咪睇嘢？係咪再拍手？冇人拍手，啲人散咗嘅時候，啊好驚啊，走啦！因為上到梅花桩嘅話咧，一定唔係好嘢啊嘛。好啊，啲人散走，咁美國點啊？咪就好似啦，好啦，一系你落翻去，一系你就唔好上嚟。咁呢个今日嗰个态势，哇，亦都系好生动咁形容啦。如果系啊，希望用一个最短嘅时间话俾你知个局势啊，咁啦，两条红线，一个规矩，我哋用你上梅花桩，有本事你就上。大家好，巴士的报除咗响 YouTube 有视频之外，响另一个平台石榴台都有视频睇。咁石榴台有好多独家内容，如果有关订阅或者系使用嘅问题，欢迎你响香港办公时间致电36103800，或者系发电邮俾我哋。制作内容需要投入好多嘅资源，希望你都支持巴士的报订阅石榴台。有你嘅支持，我哋先至可以继续制作。多谢大家。